వృక్షో రక్షతి రక్షిత. అంటే వృక్షాలను మనం ఎంతగా కాపాడుతామో, ఎంతగా పెంచుతామో అవి మానవ జీవనానికి అంతగా దోహదపడతాయి, అంతటి చక్కని జీవితాన్ని ఇస్తాయి. ఏ విధంగా అంటే మనం వదిలేటువంటి కార్బన్ డైఆక్సైడ్ వాయువుని స్వీకరించి ఆక్సిజన్ని రిలీజ్ చేస్తూ ఈ విధంగా ప్రపంచ మనుగడకి సహాయపడుతోంది. యావత్ జనజీవనానికి సహాయం చేస్తున్నాయి వృక్షాలు. అందువల్ల ప్రతి ఒక్కరూ తక్షణ కర్తవ్యంగా వృక్షాలను పెంచాలి. తమ వంతు బాధ్యతగా ఎన్ని కుదిరితే అన్ని వృక్షాలను పెంచడం వల్ల ఈ భూమండలాన్ని ఈ అతి వేడి నుంచి, అతి పెద్ద ముప్పుల నుంచి కాపాడి భవిష్యత్ తరాలకి చక్కని జీవితాన్ని, చక్కని బంగారు భవిష్యత్తు ఇవ్వచ్చు. కాబట్టి ప్రతి ఒక్కరూ కూడా తమ వంతు బాధ్యతగా ఎన్ని కుదిరితే అన్ని వృక్షాలను పెంచుతూ ప్రకృతిని సమతుల్యతను కాపాడుతూ మానవ జీవన మనుగడను కాపాడుతూ భవిష్యత్ తరాలకి చక్కని సందేశాన్ని ఇస్తూ ప్రకృతి ధర్మాన్ని చక్కగా నిర్వర్తిస్తుంది. వృక్షాలను పెంచడం వల్ల ఏ సీజన్కి ఆ సీజన్లో చక్కగా వర్షాలు పడతాయి. ప్రతి సీజను ఆ సీజన్ తన ధర్మాన్ని పాటిస్తూ చక్కగా మనకి సహాయపడతాయి. ఈ వృక్షాలు అనేవి మానవ జీవనంలో మానవ జీవితంలో ఒక భాగంగా మారిపోయినాయి. ప్రకృతి ప్రేమికులకు ఇది ఒక వరంగా భావించి ఎంత వీలైతే అన్ని వృక్షాలను పెంచితే భవిష్యత్తు అంధకారం కాకుండా గ్లోబల్ వార్మింగ్ నుంచి భూమండలాన్ని కాపాడి మనల్ని, మన భవిష్యత్ తరాలకి బంగారు జీవితాన్ని ఇచ్చిన వాళ్ళం అవుతాం. కాబట్టి ప్రతి ఒక్కరూ దీన్ని తమ వంతు బాధ్యతగా తీసుకొని వృక్షాలను పెంచాలి, భూమండలాన్ని కాపాడాలి.